기후변화 역대급 위기, 농사가 위험하다? 하지만 걱정 마세요. 땅속에 자재 없이 물기를 낸다고? 국립농업과학원 무재료 땅속 배수 기술. 비싼 관 없이 트랙터만 지나가면 물길이 뚝딱. 시공비는 획기적으로 다운. 비용 부담 제로. 2026년 목표. IoT 스마트 배수 시스템. 알아서 물 빼주는 스마트 시스템으로 업그레이드. 작물 스트레스 측정. AI 정확도 95% 이상. 알아서 물을 주는 스마트 관계 기술까지. 트랙터 경운기 도로주행 위험 정보 시스템 개발. 사고 위험 지역 GIS 기반 공간 분석 완료. 안전 효율 생산성 다 잡는 스마트 농업의 미래.